ပစ္စည်းများအားလုံးပဲမင်္ဂလာပါရှင်။အခုဆက်လက်တင်ဆက်ပေးမယ့်ဆလံလေးကတော့စုံမဆွတဲ့ဆလံလေးပဲဖြစ်ပါတယ်။စာရေးသူကလည်းထူးကျေးဇူးတင်ပါတယ်ရှင်။ပစ္စည်းများခန်းစားနားဆင်ပေးကြပါအောင်ရှင်။ကျမနာမည်ကသူစာဝလမြိုင်တက္ကသိုလ်မြမစာတတိယနှစ်ကျောင်းသူကိုလက်တွဲအမြင်ကလွယ်ရင်တရေတစေမော်နနာပါဝဘာမှမယုံကြည်ဘူးသိပ္ပံသမားကျမဗုဒ္ဓဘာသာဝင်တယောက်ဖြစ်ပေမဲ့ဖျားဟောတွေတော်မှာသိပ္ပံနဲ့ကံပြီးညှဉ်းခုံဆွေးနွေးတတ်တော့ကြောင့်ဘသူမှကျမကိုမနိုင်ဘူးဒါပေမဲ့အဲ့ဒီလိုသိပ္ပံဝါဒဆွဲကျမအယူချွတ်သွားစေတဲ့ဖြစ်ချက်ကတော့ဒီလိုစပြောခဲ့တယ်သူစားအခုစာမေးပွဲပြီးရင်ကြောင်ပိတ်လို့ရှင်ဒုနဲ့ပေါက်လိုက်လိုက်ပါလားခဏဖြစ်ဖြစ်ပေါ့ခုချိန်ဆိုရင်ပွဲတော်ကအရန်စီတာငါပြန်ပုတ်ပေးမယ်လေငါအင်ကိုပြောကြည့်မယ်ငါလည်းဘူတူတာလူချင်းတာနဲ့အတော်ပဲအေးအေးလို့အရင်ပြောငါပါကူပြောပေးမယ်အေးပါကျမသူငယ်ချင်းနာမည်ကခင်ခင်သူမတော့ကျမသူငယ်ချင်းဆိုပေမဲ့ကျမနဲ့ပြောင်းပြန်အယူသီးလို့မိတော့အုံနောက်ကိုမတုံးကျမပြောရင်လည်းမျက်နှာညှို့သွားတတ်တော့ကျမကပဲပြန်ချော့ရတယ်အထက်တန်းစာမဟုတ်တော့လဲလူလက်တန်းစာထပ်ပေါ်တဲ့မိသားစုရဲ့အငယ်ဆုံးသမီးဖြစ်တဲ့ကျမအတွက်ဖြစ်ချင်တာတွေကိုနှစ်ခါမပြောရဘူးကြောင်နေဝတ်စာမေးပွဲပြီးတာနဲ့ခကင်းစာတီးပကိုတန်းကိုအလဲပတ်ပါခဲ့တယ်မော်လမြိုင်ကပကိုကောက်စီပကိုမတိုက်ဦးတိုက်ဦးမှညောင်လေးပင်ညောင်လေးပင်မှာခင်ခင်ရွာညောင်ပင်သားစီထွက်လာကြည့်ထက်စရာသေးတော့ကျမတော့စိတ်ပြက်မိတယ်ခင်ခင်ရဲ့နေရွာလဲမရောက်သေးဘူးလားငါနားရှင်လာပြီအမလေးဟဲ့နေကတခါမှမရောက်ဘူးလို့ပင်ပန်းတာနောက်ခါတွေ့လာရင်နင်းစင်ပြေသွားမှာပါအေးပါမပြောတော့ဘူးငါလဲလိုက်လာမိပြီနောက်ခါကတတော်စဉ်းစားရမယ်ကျမပြစ်တင်မှုကိုခခင်ဘာမပြောတဖြည်းဖြည်းဆိုင်ကယ်တွေကားတွေရှင်းသွားပြီးလက်ခွေးမြောက်တွေ့ရတယ်။မျက်စိတဆုံမြင်းနီလန်းနဲ့လန်တဖက်တစ်ချက်မှပေါက်နေကြတဲ့မလေးရှားပထောက်ပံ့တွေရဲ့လှဆင်မှုကြောင့်ကျမဟာပင်ပန်းသားတွေကိုမေ့မိတယ်။လက်ဆက်တော့တဘာဝလေးဟာကစင်းလက်ခွေးများကိုဖြတ်ကျော့လာပြီးကျမထန့်ကိုပြေးလာစီကြိုတယ်။ကျမဟာပတ်ဝန်းကျင်လာမှစီမျောလိုက်ပါနေရင်ခခင်ရွာဆိုတဲ့ညောင်ပင်သားရွာရောက်ခဲ့တယ်။ရွာလေးဟာတော်တလေးဆန့်ပေမဲ့ဆိုင်ကယ်နဲ့လှည့်စစ်မီနဲ့ခင်မိတယ်။အိမ်အများစုမှာခြေတန်းချင်းအိမ်များဖြစ်ပြီးအုတ်ခန့်ပြင်တော့နှစ်ထပ်အိမ်များအတော်များများတွေ့ရတယ်။ထွက်လာချိန်မှာရွာစွန်းနှစ်ထပ်အိမ်ကြီးရှေ့မှာရပ်သွားတယ်။အိမ်ထဲမှာလူကြီးကလေးတွေပြစ်ထွက်လာကြတယ်။ဟေးဒီမှာခခင်ပြန်လာပြီဟေးအဲ့တယ်လဲပါလာတယ်။လာကြော်ကြပါအောင်မဝိုင်ထွေးကြီးနေတို့တူမပြန်လာပြီမမရဲ့ตาအတွက်ပါပါလဲသမီးအတွက်ရောပါဝဲလာလဲဝဲလာပါတယ်ကွအိမ်ထဲရောက်မှယူနော်အပအမေဒါကတော့သမီးသူငယ်ချင်းသူစားတဲ့တရန်းနဲ့တက်တာချွာဘက်ကိုမရောက်ဘူးလို့အလဲခေါ်လာတာဟုတ်လားသမီးလေးရချော့လိုက်တာကွကိုအိမ်ကိုရလို့သဘောထားလာလာသမီးအိမ်ထဲဝင်ထားခဲ့ထားခဲ့ဒါတွေကိုသူတို့တက်လာပေးလိုက်မယ်ခီးဝဲလာရတော့တမီလဲပင်ပန်းနေမှာပေါ့မမရေမနှက်ပြန်ကြလို့ရှင်တယောပါမိနင်းပွဲရှိတယ်အဲ့အတွက်လဲမမကိုလူကြီးတွေဖိတ်ထားတယ်အေးအေးနင်ပါလာတာနဲ့အတော်ပဲသူစားပွဲတော်တွေကြုံနေပြီနင်းဝတ္တနာတိုင်းလစ်လာပေါ့အေးပေါ့ကြည့်ရတာပေါ့နေဝင်မိုးချုပ်သွားတဲ့အခါလမ်းမမှာလူသွားလူလာနေသွားတယ်ကလေးတွေလဲမိမိတို့အိမ်ကနေမထွက်တော့ဘူးကျမလည်းတနေ့ကုန်ပြင်ပန်းလာခဲ့သမျှတရေတမောအစ်ဆက်အနိုင်ယူအပန်းဖြစ်ပြီးပြီဆိုတော့လန်းဆန်းနေတယ်။လက်ဖက်တုပ်စာရင်းရွေးတော့ဖြစ်လူကြီးဝိုင်းနားထိုင်ပြီးတော့စကားနားထောင်တယ်။ခခင်ရတော့ထုံးစံတိုင်းတူတူဆဆန်းဆွရင်စိတ်ဝင်စားတာပေါ့။ဘယောအဖသိန်စားပြီးပြီလား။အေးပြီးပြီဝေးဒါနဲ့ဘသူတွေလဲဘဲလဲ။ကျွန်တော်တင်ကြည့်ပါရောဦးဖျားစီမီတော့ကမလို့မဝိုင်တို့လက်မဲ့ပြထားလို့လာခေါ်တာအဘ
ซิมีปูสอดาตมีตัวลุยามาล่ะตุ้งเจ้าเล็บยาจิ้นลุตัวเล็บตมีมาไว้เล็บอะไรสุดท้ายขึ้นไปเลยลุยสุดท้ายมาแก้สินเนี่ยซอบยังไงมาดินจีเนี่ยตมีเล็บเล็บไล่เมเร่เขาแก่ปะคือขยันสวยของลุยจะมาท่าแค่เลยหลังเลยมากรุงเทพเห็นทางลุยเช่ายาดักกามอเนี่ยย้ายเล็บยังกูขันซาบิโดพวกเองก็นึกเสียที่เองก็หลังคนเนี่ยจะมาดูลุยสืบเจอเสียกันเนี่ยสกาเปียวไล่ชอไล่เนี่ยชาวอุซิริอยู่ชาวเคเรตูซ่าขนาดเลยเนาะมาที่มาไว้กูไปเอาไหมเอลูกเสียชิดาเลยปะยักษ์คนไหนวุ่นจังขนาดชิดได้ตัวเลยลูตูเก่งเสบียงตัดเลยพงศ์ยิ่งจังวันเลยเสรีเนี่ยมันไม่มวยมาสิบีกูยิ่งมีพยาธิกูตันเสรีปะกูไม่จำชาวลาเลยเสรียาเราเนี่ยเราไปต้องจัดกันสิบีไอ้ยันเสรีมีเนี่ยพยานเนี่ยทุนหาตัวมีเลี้ยงมีจ้าวตั้งแต่วันวันสอดสัมไปเลยเสรีเลี้ยงนักการเลี้ยงชิบะตัดได้เงี้ยพี่กายันท้าพี่รอเช่นนั้นเอามุ่งนักกูตัดสิเดแค่เขียนดูว่าเราพยานชาวนาในชุลาเร่พยานได้มีมีกูมีนี่อมวยได้พี่เสรีเนี่ยไปเชื่อกันเลยมาเช่นเนี่ยพยานบางคนเลี้ยพี่เลิกช่วงนี้เฉยจะมามาเลยพยานวิพิวพี่รออัลลันเนตามุลุป้าวินจิโอแกขัดเลยเสรีเนี่ยมันเล่ามากมาให้ดูพยานจังเลยทุกคู่ตัวยารอจะมาน้ำเล่นไหนเพียงไม่ได้ดีว่าพวกตาป้าตาวิชามาเข้าปูละแค่แค่โอ้แล่ไม่เห็นจริงเลยดอกแค่แค่มาลูกช่วงนี้ลูกมันไม่เร็วตัวว่าเลยจะไหนตีได้จะมาป้าตาไปทั่วแค่ได้เสรีมาพยาจังสิกุตโตยาลูกตัวเล่นตัวเล็กจะยังพีดเทนตามยันตาชีได้พยาจังน่ากูชอบลาเด็กใครเว้จะติงทำไม่ได้จะมากูจะมาอาเปย์ยินแล่ไปจะไม่ได้นับพยาชอบทุ่มยาป้าป้าเล่ทุ่มเสถาโตอโมชุนตะคุณเนี่ยสร้างเปลี่ยนเช่นมาเลยไทยน้าเนี่ยไหนบุจุบยาขึ้นท่าเตะพยาจังเช็ดเตะมาเหรอใจยองตะคุณท่าสิบีพยาจังกูอุ้งยูฮันทุสท่าเตะพยาจังไปมาไม่ได้ยองจอกเทียนช้าสามยินเนียร์เลยว่ามาลูกตะคุณสาวคนตายองสิบเอ็มด้วยมาเหรอลูกต้องยามยายฉันเนี่ยนั่นละองกูเจอเวเน่แต่ข่าววันเนี่ยไม่ได้เชิญสายขั้นเล็ดเตะมาเหรอเปลี่ยนตะคูเนี่ยต้องไม่ตัดตามัดได้เฉลี่ยในยุคตุลีตะคูชีบีในยุคเชมาร์โดซีมีติดตีมยานเนี่ยในยุคเย็นเลพีมาปังคูมยานเซธาเร่จะมาเลี้ยละแต่เราติดปังอาพีดีลุนนับพยาเรตเกศชิเมมัติงลู่ด้วยยงจีมุตับเช่นในมีกุฎเวพีรับยงมีเดจะมาหาอสาองติสาวปังกุตบอจับีเลไปจีนิสมาแต่พับพีลุเชโกเปลี่ยนจังมาไม่มาดูฉันนักกุฎยาร้อนเล่นตัวเร่กูน่าลุ่มชิวเลยป้าลุยเชนลุ่มเลยตั้มป้ามาเข้าป่าปูตัวจะมาเลี้ยละจีดาป้าตาแน่ดีจังกูเป็นลูกคนเล่นติวเนาะดีจังกูเมื่อรอจ้ามนตายมาขอมหากาลีเดวีพยาจังขอเลยอดีตแกยกทัวกาลีเดวีป้าตั้มอ๋อที่เจ้าชินเนาะกูก็ตื่นเช่นได้พอเนาะเนาะกูก็ตื่นด้วยที่เจ้าพิจิตรลาลาบ้าที่เจ้าชาวกูก็ตื่นชิดามาหอบุแต่มีเจียร่าแต่ปั่นแต่มาเท่เนี่ยที่บ้านมันมีผู้บุเฮาเด็ดดอเลยจะมาที่ว่ากูลาเลยละจะมามีสินเนมยันดามเฮาเย่แล้วมาขันตะบุกูแค่คลีด้วยกันเนาะแค่เมียกูอุตส่าห์ไปเจอจ้ามาสร้างบ่าวเลยหลอกมาสั่นเจนิดาอเมียจิบาตมีโดโลคิลุงเหรอกาโรกูด้วยจังมาละขันจามาพอเลยโอเคจะมาต่อไล่เอาไหมเนาะทุลาดาเลยจาบิมุลุเอคลีกยุใส่ตัวปะอันนี้เอาสาริโกวุฒาบีระดับพม่าปีกูไก่ทาร์เรมิโอตมีเยปหามาเอเจเน่นับผู้ป่อมาเซนิตูบีทุชาสมาตุมามยันลงด้วยเบทุพาวเนติลาเบสุชาเรจินเนเอาเมียนเชิญชาตัวตุมาตังกาตุมาเย่ตุมาดิทำยามุกบยานในตียงเบ่ทั้งหลายไปมาตรียาเร่พยาจังไปมาเปรูเนไอมาไม่ชิวมาตีมาตัดเลยจีรอเฮ้ประตูมาเลยไม่ใช่ป่ะล่ะอมาเบ่พยาจังป่าวเองจีมาก็เจ้านี่มาป่ะป้ามาไม่ใช่บุอัดเรียวเวนตัวเลยอล่ะให้ก่อนไม่รู้ยังเงาหล่นเนาะงาป้าแน่ใจมา
แต่ไล่เสือมางาเจ้าแม่ถึงลาเก่งเก่งในฉันลาได้ฮะงานนึงก็มีอันนี้ด่าตรียานี่ด่าบ่ยี่เล่ไม่รู้มูนี่เล่เอเซ่เอ็มพียงบอกว่าพยามากว่ายี่เล่ไม่เต้นดูขมยาเป็นสับไปท่าโอเว่เน่ลาเก่งเก่งจะชาตัวไหมมันไล่ปูฮาร์ดเนี่ยเนาะยังกูยาสุยาลุเน่ชอบจ้าตาต้องเลี้ยวป่าเรียงกูมันคลีมยาเล่ป่าที่กูรอที่พามาหาเด็กมูตมาฉันพยานาโกยจีเนียตเรล่าเข่งเข่มาปาลุลุจะมาไม่หลงด้วยเรื่องเบก้าวัสบัยสิโกยชาวตัวอะไรฮ่าเนี่ยเลยไล่แค่ปัสสุพยามาโมลุจะมาพัดอ่ะเนี่ยตาดจีไล่แค่น้องเข่งเข่มาไล่บุฮ่าลุซังมาไล่เชียวฮ่าเข่งเข่งโกยใช้แฮมป์ยังไงเด็กตะคองตาละวากลีเทมาไปชิดเด็กจะมาเล่าเหตุการณ์วัสบัยกาดเนี่ยกองโกยใช้ขวบจิตเด็กเปเรียชินิมันมันติดต่อกองนักกองพิลาปีเราตู้สวยถูเร่เช้าจ้าต้องยกสุดเราจะมาจ้องแม่เทนละทำไมกูเปลี่ยนวิบีกูเสียแปงกูจิจิป้องสุกันทาร์เร่ทุกคนว่าเขามาสิจ้าลาเร่ตัวเมียกูกันจีบีจะมาอุจิเร่เมย์ก้ามีอะลาเกสันนี่ตีข้อชินิเดมาละงาลาข้อเนี่ยมีงาตุ้งเอจิวใช่ไหมเด้เฮ้ยก้าเช็ดตัวเกสันบ้าหัวเสบังกูตื่นสกัยบีมามาจีฉันนี่เด็กจมากูอันนั้นจะไม่ถึงละต้องยอมตาเยดามาตันเนาะจันนัดเด้มิงคลีเรื่อมาเลยมันจะยากมุกโคตรยากไหนเด้ดาวตัวตีเสียไหมตูจ้าเนี่ยแปลตัวไรด่าเลยหัวหน้าดีนะตัวจีอยู่บ่าเนี่ยบ่าวฉันโดนยอดจ่าเรย์ปาลายฉันเนี่ยเข่งเข่งอ่ะฉันโดนยิ้มมามาหอบบุล่ะดิโลกว่าฉันโดนรีแต่ยอดตัวเชียร์ยดานในเดนเต้เด้ฉันโดนมีหนี้ฉันในวันไม่ได้จ่ายบุหรี่ป้าเล่าหนาเลยต่อไปเราหาลาเข่งเข่งยังไม่จะมามาตุ้งเงยจึงสอนในตัวตาเลี้ยวตาเปลี่ยนเลยยาดาใส่มากองมือหัวเสบังกูเปียชาบีเข่งเข่งแล้วกูสวยบีทุกเขยเลยแล้วเดชเอาลงปัสสาวะมาเลยมาซื้อมือจะมามาเลยกูตัวตาในกูกูตู่ซ่าใส่ชอบบาเฮตัวเล็กตัวเล็กบาบีนี่มีอะไรกะเช่าหนี้จ่ายดาล่ะไอ้เนี่ยมันง่ายกว่าเรื่องตาสุดที่ก่อนฉันเสียมชีพตัวบิ๊กเก้นมาหอบเบาเฮ่ไอ้ไม่รู้สุดเลยว่าจะชิมแบบมูดมาประตูอามาเสียบจะพามาลูกชิมบูถ้าสุดยิ่งเปลี่ยนชาลีมาเดียร์หลานเราถ้ารักยังคันในใจอย่าละตู้เหม่งมองเวสว่าสนับจูบยิ่งยากเด้อตู้กดติมยังอ่อนเบาอย่าเลยมาหอบยิ่งเตียนเต็มเตียนชิวไปดีมากเก่งๆท่านนักเสียยาซื้อเข้ามาไอ้เราอยู่มันตีเนี่ยป้ามอบยันยาเลยป้าสนะจูเลยกูตามมานี่ประตูมาอุ้งยุ่งเสียมลูบูนี่เราดูติลามาป้าตูใจตอนสังหาเชื่อมยาพมยาเลยนี่ก้ากูนี่หันนี่ด้วยเจ้าหน้านี่เช่นปากกาสอนละหัวเสบังกาสอนละนี่มีอะไรมาละเข่งเข่งมาเจาะเราคิดลูกเงยเฉลี่ยเชื่อสันลงต่อเข่งเข่งจะมาสิบยามีเดไอ้ยาวด่านจะมาเลยเช่นละสิไอ้ยาววิ่งแก่เลยเข่งยาเราลูจีด้วยกูจะจังกูเสียมจบจ่าเลยทว่าตาพี่หลงลูพยาจังจังกูมีผู้เป็นจะมาเล่นไม่ตัวเลยกูมิงกะลาขามาส่วนยิ่งพี่มาเข่งเข่งเนี่ยตุ๊ดาตุ้งเงยเจนในยามันนี่บีพยาวิ่งอย่างวิสาดเรื่องเงินหน้าตาลุงเงยแทตัวบาดเลยขมยาลูเสฉันตาในพยาตัวตุ๊กขาพี่ว่าบาดเจ็บกอบกายเย่สุบีดันซงจะมาดูในยาพยามาซึ่งแก่เลยกูช่วยหมดรอพยาจิกาช่วยยังตัววิวิพิษตะเปรได้ดีเนียกันเคนจะมาหนูตาสังเกตุสิเนี่ยชอบตัวจับบีคือเคนยาอัฐิกระด้านในยาเรกูและปูเบลูปูตุตาเลมยาสอดชาเกเรคือเคนมาสังเกตมองยังการนี้จะมาเปลี่ยนจีเรไปต่อหมดเลยตุซ่ามาต่อรอเปล่าเนียเลยส่งตัวเราชินีบีกูเปลี่ยนจามะอดานเนี่ยงาไม่เสียชีเดคันเคนไม่เลยนี่ดูว่าปุ๊ดาป้าตาโกกว่าดำหอบูละนี่ดูอยู่อ่ะปะเอ๋ลิบับเชลูเลยมันเนี่ยง่ะพยาไปสิมันนี่มวยมาเห็นดูจังทุกข์ด้วยเด้ไม่มาเดียวเลยสิเด้อ๋อดีลูอาซาดูอย่ามาอุยานี่สุดเด้เห็นดูมิตาซูนี่เด้ไอ้จังลิกาตัวสับทาระอุยานี่มิตาซูกาเฉียนลุ่มยี่กังเลยใช้ยาเลยชิสุดเด้อชิ้นชิ้นเปลี่ยนหลังสับชอบตาปะเฮแต่ยาเด้ออุยานี่ดูมึงก็ยังประกาศมีเรื่องสิ่งตัวจริงก้ามักส่งเนี่ยต
ตรงมือชิดอเป็นแม่ตรงกดตียาเร่เทมันเนี่ยดิจังเลโก้สักชอบแกจ้าละเสียดอจียาทิ้งเต็มไปทาร์เลยทุกอย่างตื่นชวนตาเรก้าตั้งเชียนลบไปเลยแต่ขาดเลยดอมยอดเรก้าซาดูรีจังซีกุลาจ้าเลยเหะในเบาอสาวก็ไม่ชิวละไม่ชิวเบาเหะพงศ์ยิ่งจังเนี่ยใช้หยอกาตั้งวิ่งชิวไปทาร์ละไอที่จังซีกุลมาจากคณะไม่มาเดียวลันลันตัดเลยถ้าเป็นแม่ไปอ่านลาบีดอไปกดตัวเลยประตูมาไม่ติวเอ๋บ้าฉันเปียบีดาเจสุดีโลเนจะมาเรื่อยว่าสิเปลี่ยนแกเลยเอ็งดองไม่ชอบเตะบูฉันเชื่อมาลุยสวยสวยเช่นนี้ลูสังเกตบอกว่าสิบีดอตัวเฮมิดะดีมากูมีอะไรเอ็ดี้คลีมาไปตัวเลยคุบเยอะจะมาตากูกองใช้ขวดละจะมาลงว่ามันจริงนะบูฉันจะคุบๆเพื่อฉันไปบ้ามาเฮยันดอจะมาเสียงจามละมังเวสวยเย่สักชอบบ้าฉันคือเคียนยาเด็กอะอารมณ์กูจับจับบีบีไอ้ที่คลีมาเลียเอ้เด็บะตุ้ตุ้งไงจึงกูที่ป่าลูกยังเล่าไม่ได้บะอโลดอลูกพี่เอ๋พี่สกับพี่ด่าลีลูกการอข้ามตีเย่สวามีที่มีชิมาบะสกันเอ๋พี่บ้าละงาตาเอ๋เราไม่ใช่บุงาเล่าว่าไม่จริงนะบุเมย์แป๊บสิเนี่ยจ้าด่าเลยคือเข็มจะลาบีละเมย์โฮมาโฮมาจะน่าอุ่นใจด่าตุ้ตุ้งแล้วสัตว์ตัวจะมาเอาละชาดาเป้เขามาปฏิเนกองยินเดกาจะไม่ใช่มิเดทำไมอันนั้นเองจีอันนี้แต่พยายามสนองจีเนไม่มาจีจะมาเอาเลยจีเดคดีดีเป้เปลี่ยนจีเดดีมาเมียกางาตากูเขาใช้ขวดเด็กเลยมาปะเข้าป่าเลยจะมาตุ้งเอจิงกูสวยลายชาลาลงในลูจะมาใช้เป็นเลยตาป่าดออเมลีอเมลียี่อัดดอตัดที่เขาในป่าละตุ้มยาใช้ย้อนลาบีดอยี่คูงาตากูเปลี่ยนต้องมานานลูจินเดไม่กลิ้งที่มาเด้อไม่มาเชื่อกูจินสาบะลูมีอาชีพมาอดอตาเข่งเข่งกูใช้มันลูจะมาวุ่นมาดามีเข่งเข่งใช้ขยับไปอดอตาอดอพลุส่งมาถ่ายเลยจะมาไม่ตีบุเช้าจ่าเดินแม่ไม่กลิ้งกูแหละนั่งจินเดไม่เอากูเน็ตเล็บสตนาชาตีเดแต่ฮะเช้าจ่าของลูจะมาหอบบุมาต้องบ้านไหนบุไม่งาตากูที่ไรสามีลูนิ่งกูไม่ก็เลยอินเดียจะเสียมุโจเดนจะเสียมุที่บ้านนอกเชียงมุดเนี่ยทางได้มาอายุเท่าตัวอังกูแทบจะไล่แม่งาเอเดสิทานเนี่ยติขันไปทาระดีแม่ดออดอตมีกูอดอชิมาเจ้าจ่าเดสัวอันไหนจะเนี่ยแล้วไปไหนมาล่ะกูเลยจะมาหมาเด็ดเทนลุลูดามาตั้งบ้านไหนตัวลูตั้งบ้านเสียจังเลยไม่เชื่อที่ย่าอดอดังจะมาตุ้งเงี้ยจิ้งเก่งกูเป็นตั้งบ้านเต็นเลยเฮาเด้อที่อันยิ่งมาจะรับมาเนี่ยฮอบบี้เลยที่จะใช้หน่อยชีสิโร่ทองเวสูเนี่ยตุยตาเรียทัดตัวเลยเข่งเนี่ยเข่งมีบางอย่างชาตามยาเลยจะมากูหวานเวนชิจูเลยจะมามามันเนี่ยได้มันแทนแต่เชียร์เลยนอกจากมาไม่รู้สุดาไอเชียร์ยังมีมาตุยาระบุทองเวสูรู้ประกาศเลยแต่ไม่มาจาระบุจะมาเลยชาเลยกูเช่าเลยไล่พยาตัวไล่พยาจังตัวไล่พี่พยาจังกูหลานเลยได้ไม่มาจีเนเป็นชิ้นนี่เนบีทีรู้เนจะมาชอบกูชอบปิดแบบจีรอเองก็ฟงสลาเลยเปลี่ยนยาหรอไหมตูซ่าเนี่ยมาเปลี่ยนเคงารู้ชูมาแทงกูหุ่นมันลุไล่ป่าละตูมีอะไรกับเฮนซาชาเลยเนี่ยตัวงาตบ่าวและสันคุกคูเปชเนตมีเย่กูบ้าตาตัวบ้าตูซ่าเปลี่ยนรอไหมฮะชาบ้าได้ตัวลีเย่ตมีเล่นไล่จีชเนแกที่ตุงเงยจินนี่ยาวยิ้มย่าในบีสุดโดเลยมาเจอเราตัวจ้ามังปู่เย่มังเขมังลาจ้าซังดีมาเข่งเข่งแน่ไม่ไหวดูตัวแทนตัวยิ่งตุซาปาปาเมย์นันโดเร่เศร้าเฉาปีจ้าล่ะพ่อแกดุเลยจะมาเลยปะโกยมาตัวแทนกูพูนผู้ตัวเมย์สุดโดทุสิทธิ์เล่าชาเร่นอตันนิมันเน่ซอทัดทอเคเร่ขยี้กับเมียอภิเนี่ยตัวยังทะยานตัวเลยเล่กวินชูเปียมยากุผิดปีแลลันจองตายนวลแลแนตวายินดอกมาเนงเหลันติเดในทั่วลามาตั้วใส่ชอดเคนเคยาแลบัวซินตอรอจม่าเลอั่นออเรแฮเคนเคนเปเลซิแมเลฮะแลเรกูติมาทากะยามาเฉ่มาลันไม่ชิดอปิรอเปียวอูเมตอตอลุชิงง่านามาเปเนเนาะเปมะมะตวาเนบดุคอคอมะทุยะปูเนาะเอบาแฮเนยะเลใต้สิยาลุดาเปเสียลูกดำหอบบูดาดดอซีเศร้าอย่างไรฮะ
จมาได้แข็งๆขมับปลังกูสีเนี่ยต่อได้วิ่งแก่เลยการเรศแข็งแก่เรือมีผู้แก่เลยจมาด้วยต่อต้องเชื่อมีสุดาทุสันบ่เข็นและก็ตำยาติดตีตู่จมาอากงเก่าเลยแข็งๆน้ำขวาบุแต่เพียต่อโดยเย็นโดยเย็นจมาได้แข็งๆมันตีมาตาควายตัวอะไรชุดเดียบช่างกว่าเลือดคู่เด็กกูช่างทำการวิ่งตัวที่อยู่ตัวยาวจมาเลยและวิ่งช้าไม่ได้ช่างย้ายยิ่งมุ่ยแม่พ่อถ้าเป็นแม่ชงได้มาชงมิชูขลังละมาทำยังในยาเพียงเนจะมาเลยตุสาเลยอีจานไล่ผ่านเนจะมาได้แข็งๆลูกไก่ตัวบิสุรากูจะมาตรีมาทำมิบุที่ชงได้เลยมิชิบยามุชงไปยอดตัวบาเลยป้าชานาเลยตุสาพยาเลจีไลเตอร์เมนลูอีจักโกเวนิเตอร์ชีวเวมยังลงจีรุ่นเนจะมากูเต็งจงจีเนดีกว่ามึงมาเมื่อบุจะมาตะเพียบเสนแนนักกดสบีตะคู่คู่โขดได้มีตะลุเพียงเลยจะมีดอกไม่รู้อย่าพอเนี่ยตุ๊ซาตุ๊ซาเอแต่เมฆเลยเมียตุยแกงจีติลูกตาเป้ปฐมาเราเมมาลุมยานในล้นลุบไปไล่เด้อกูยอมเมียตุยแกงล้นไหนมาล่ะสาวจีเมตุ๊ซาเมียติลาเลยในเช็ดดมลาแน่เนาะงาออนไลน์มาเนาะไม่รู้ออนไลน์สมาดีดอได้มาไม่ออนเลยปตัวแกไหนมาได้เลยลูกเดือนลาดอเลยมึงก็งาใจบาดแล้วเปล่าไล่ชมไหมย้อนออกมาไม่เป็นไรพี่ตัวแม่กูเอซเซงงานนั่นไล่แค่ปะทุกข์แบบขึ้นขยันเลยไปยอดตัวรับไปเลยทีนี้น้ามาเลยบาลานั่นมาไม่ชิบุแล้วเพียงในตัวเรื่องจะมาหนาวกันละจะมาขมเอาในแปลงก็ไม่ติดมาตัดจุดเลยตัวสิขบจะเปล่าเลยอนาคตละเลยไม่รู้กูดอปังจังกูกันแท้เลยพี่เราจะมาทบทวนอะไรเบี้ยไล่จ้าซะเอ็กก็มาโก้ไล่จ้าซะตัดดอกสองจ้าเนี่ยก็มาไม่เห็นดอกแต่สาสิโก้สวยเพี้ยไหมเบี้ยซะไม่ตุ๊กซะชีตันด้วยจะมาหน้าโก้กับปลาอะไรเบี้ยท่าตุ๊กซะเบี้ยท่าล้ออ่องตาเบี้ยจะมาพนันเลยเพน้ำมาจะจังแกมันมาเตียวชีบัวด้วยเลยสู้ๆก็มีจะมาเย่ชีตันน้องด้วยเลยสุดเชียร์ยามยานเนี่ยสุดยันนี่ไปอาจารย์จ้าเราหน้ามาเนี่ยตั้งกาได้ตัวเลยจะมาเล่นมอลาเลยต้องมีจิตคุยจะมาหุ่นปมบีลายล้นสิ่งกูจีนมีตัวจะมาชุดเดียจะมาสเปนด้วยสักสวยขยันเลยที่พักโยมาสุดางารุกสายันเนี่ยมีนิ่งกกกังจะรักกูแล้วมาขันดอเลยจันจันเลยต้องไม่ยากหรอกให้กังด้วยตุกโก้เช่าซะนิ่งดูไม่เช่ามาแน่เนาะลูกเจ้ามาเลยง่าอุลุสันจะมาต้นเล็กขยันเลยอาบ่าวเอ็งจีโก้สวยเพี้ยขยันเลยทำไมกูเล็กสวยชุดเดไม่มาอ่านเลยเจ้าจ๋าต้องยอมอ่ะจะมาลุสันไหนบ้างมั้งล่ะมาเอาบุดีลูกเจ้ามาเลยแล้วเธอกูจะมาปวามาเป็นไหนบุจะมาของกูไปตะแพนเลยไปไม่ลุลักกูใกล้ชับจุดเดใกล้เดฮะใกล้เดดีกองมาใกล้เชียงอู่ฮะใกล้เชียงอู่ฮะเจนท่านเนี่ยละวายชัยเชะและตีจะรีเอามาจะมาประสบตะคุลงทุนจนตัวเลยมาใกล้ไหนดอกบุจะมาโก้ป้าเรียกอมยันหน้าโก้ป้าและตีละวายรีเช่าหลาเลยปีนี้จะมาเอ็นจีดีจะซาสีจะสีตัวจ้าเลยทำไมเล็บเชื่อจ้าตัวเลยลูกชูมาตรงกลางการรอจะมาพิกุจีบีตั้งนามีเต้าในใจอยู่บ่อันเจ้าไทยเนี่ยมาจะมายืดยืดจ้าไม่ได้ในยากาจะมาเล่นในชิกุชดหาเลยมิลุยากูจิกาจะมายากูบอกพี่ลาเลยจะมาบอกว่ารอเนื้อหมูลาบาบีมาตากูอังเวคันซาเต้าหยางเจสันนี่ตัวตนามุสุตงกงตัวยานเอาจากูจะดิสัยเชิงกันลาเลยมาดานาเมงกูมันยิ้มบุมาดานาเมงมาตัวเย่จิมาลาเลยมีกูมีมาขับป้ายใช้ไปรอของอ้อมเจสันเนี่ยเดียที่เล่ตนากังจีเรไม่ใช่มีบุให้กังด้วยป้าเดินเลยป้าเล็กกว่าที่มางาซาโรมลูกมาหอบบุตรกุกุจ่าเลยต่อจากมิ้งกว่าง้าชิมพันเนมิ้งลูยิ้มยันเล่างาซาชิมีตาเอเย่แม่แม่ผู้เจ้าต่อจากยิงตัวเลยก้ามลีก้าวเย่มาดีก้ามลีเล็กกว่าชดทายเย่มาเตรียมยาวจีนเด็ดลูกขันซายาลาดาเจ้าโมจิเดมิ้งลูเนี่ยตาเอ็นเอามาวิบิดอตรกุสายจีนเด็ดต่อหิมยูจีต่อจากชายอมมาก็มาเลี้ยงลูกเป็นมิดะให้กังตัวจ๋อเมย์ปัญญาเสนาเลยเมย์ลูตาเอ๋ใ
ฮ้กังด้วยเปี้ยเปี้ยฮ่าดีกังบายยูท่าเลยแกบ้าไม่รู้เย่ดีกังฉันไปเลยมาซาพูดอะไรอยู่เนี่ยไปเอ๊ะเฮ้เด้แล้วล่ะให้กังไม่ยินละให้กังด้วยไม่โดนเนาะมาตอนเช้าไม่มีรถอนาคตจีบีต้องลงในปงชาร์ไม่อยากตัดเลยจีดอไม่มีรถก็ใส่จีเนี่ยเด้อเฮมโยจีกดตัวยาเราต้องลงตัวมีเด้อเฮมโยจีมาเอาเงินซาจีมาลาบีตัวก็ใส่จีเนี่ยให้กังด้วยเย่เย่ดีกังเมาท่าแกมิลูกาโอเลโอยินซงทับจีเลยไปเมตุท่านเล่นตัวจากามิลูกูเข้าไปเลยไปอยู่แค่ท่าเลยตอนเช้าตาอีมาเลยเงยตาป่าอ๋อเฮปจีถอดเลยให้กังด้วยแกจ้าเปล่าเงาแกจ้าเปล่าแล้วเป็นกูแค่ท่าเช่นมาเมียเพียงบอกกูกันเปล่าไล่ตัวเมลูออกมารอลงมีให้ทั่วหลายเมลูกาโอเลจ้ากาไก่เลยนอกสมารอเมลูหาใจแย่สวยมีและเตจิมีจ้าเวตับยาวตัวชาเลยจ้าหาตาข้างกูไม่ชิบูทุนยามาไปเช่นบอกกูคอยปีปีอุกฤษามีกูน้อยอยู่สาตาวเดดีน้องเมลูยากูจีกูต้องได้จีเดใกล้ชิดตัวลีดอเรอ๋อเฮสุญญ์ตามยานเนี่ยยานนี่แค่ตัวต่อมาเปลี่ยนเลยได้เสกแค่เลยเจ้าเงียบยาตุนจูนเนบีนิมิงการล็อกอากงนกสะบัดเล่นเชาลาเลยทุนยากูลูดสู้เชาลาเลยตายเอเน่ตัวจอยสกาได้ตุสานเน่เมนลูกกูชาบุลาแค่จ้าตัวยังเป็นตายจวาตาเรเบทว่าแท้มาอปูซงพิจตัวเข่งเข่งตุงเงี้ยเจนเตอร์เนี่ยเย็นเนี่ยมีความพิจเนชาเลยมังเวสุมาเลยเนี่ยยิ่งช่วยเลยปะอภัตเตยดีมาสุดจังจีเบ้ดีมาและอุกฤษาเร่จ้าชีตัวรับใช่ไหมไล่จ้าโซบะเช้าจ้าซัมตัวอันเนวินโดเมอาลงทุกข์ข้าเช้าก่อนไหมมาไล่เนตินีนาคาประตูชีเลช่าจ้าเนี่ยสลงกูดมาซ่าไหนบุตุงเอจีเย่ตุซาเนี่ยไปมาเลยเมลูอาลูมาอปูกูสิพี่ชาวพื้นในจ้าต่อเลยประตูมายังมีจีเย่ต้มยศส่งเด็กมาจิ้มอยู่ทว่าเชนเข็มมาทว่าต้มยศส่งนากูชาวตาพี่ดอกป้อตาลูใส่เนี่ยยังมีจีเอากูวินเซมาอเมริกาไปเย่ไปแล้วมันตีบูงัดท้ายอ้อแตงเจ้าอาลูอนาชาวตาเลยต้มยศส่งเด็กมาตุซาดูหน้าพ่อกูจิจิป้องสกายพี่ดอกตัวกูงูจีเนี่ยอวสามยาสบยันเดตุซาดวักเข็มมาประสบแทบจะปะไปเลยตุงเอจินตุซาเนพามันพี่บุหัวละพามันพี่บุหัวละตุงเอจินตมีอภาวจีซันตรีทาเลตมีอภารุตมีก็ลาแกไปเลยเฮตุซางัดตายงัดตาไม่รู้จ่อเนงัดตาด้วยละตุซาอาลองไว้บีบย้อนเนจ่าตัวเลตุซามาพามันตีตัวลุ่มอยู่จองดองจองดองจีอาพ่ายเย่ลูกบ่าวตุซาป้าพี่ตัวบีเล่มันตีบุคลีมาเจ้าลุ่มบีรอตรีลุ่มตัวละอเมียนชอบเจียมไหมงัดเถอะไม่อเมียนเจียมไม่จีกบอยู่จะมาเยสยาเป็นท่าบ่าวลุ่มอเมเลตาเล่ไม่รู้เย่ตาเล่มังเวสูเปลี่ยนจ้าไหมตอนนั่นลาบีเนี่ยเหลวเว้นดอมไหมโอ้ตอนเปลี่ยนยิ่งเปลี่ยนจะมาตากูมาด้วยอะไรจะมาเปลี่ยนบุเปลี่ยนไม่อยากเล่นนี่ปะจะได้ตัวเรียเปลี่ยนไหมคิงเคมาตุซากูทิ้งไปยังข้อสองลักแค่ไหนตุซามาชอบทุกคนรู้คิงเคนากูปาลาเลยตุซาเนี่ยภาพเสด็จเลยดาวเรียหาง่ามาเรียบะงานนี้กูตรีมาทากันไม่ได้ปะง่าคุ้มรบปะเนี่ยตมีเลยอภัยตมีเลยตาอภัยเลยตมียิ้มอะไรยิ้มอะไรตุซาเฮ้เฮ้มันลานะแกจ้าเผาจะมาเอาจ้าจีไล่ใกล้หนีไปแกจ้าเผามันลานะงานเอามันลานะจ้าเรยจ้าเรยตัวทอมยามาหลายฉันได้มาชิบุตุมาตมีกาตุมาโกดามันไม่ดอบุตุมาตมีตุซาแนมยศิเชกาคลิมาเลยแต่ชาตุตาสวยแต่ยอดสิบยอดแม่เธอเนี่ยอเมียร์ลาปะเจ้าเจนเนตเตอร์ตุสามาอกุรอสเปนกาสุปะเอ็งจีกาอเปียทำไมกูร้องจ้าชีไปทายาเร่อคันเพียงกูเปียนทัลล่ารอเข่งเข่งเน่ตุมายามีบาดูทายเน่ที่อาม่าจีกูจะมาเป็นลูกต้ามายามันนำมันตีรอเปล่าเช่น
มีบ้านเลยก็จะสบายเลยสบายเลยตอนมีมาคุยไปแล้วได้รู้ไปมาบ้านเลยป้ามันพิเศษแบบกังกังได้รู้สุยามาบ่แต่เนี่ยมาเสียวินพาเดียวดีเลยมีว่าเสียวินโดนลาจีเป็นตัวเด็กกุยตัวหาต้องรู้เสียมีกุยกุมีเกียร์รอตัวเปียบีโดแต่เจ็ดที่ตัวได้เช่นคู่เราเปียบีโดเศร้าจียามเลยอภัยแน่ไหมยิ่งมาเลยกูชอบเปียงขอตัวแม่ที่มาส่วนตัวปูบีโดตรียาบีเช่นนี้ปูสู้มาสุยาเลยผมมาไปเสียวินด้วยเนี่ยจะมากูตาไปชามเลยอากูตื่นรอตลอดสิสิมาเมียรอเช่นได้มาไม่ชิบัวกูเย่เนี่ยเนี่ยตมีเลยเลยใส่ถิ่นบาดโดนเลยเย่ตมีโดนเลยชินาเป้กูยิบยอดตลอดตุสาวกูมาลำยังกูเปียงขอดาบะตมีไล่ไปบ้าแม่ลูกจีตูมาเรโกอาเปียตอเลคเคนเลเชนเนมามะกังบูมะตะตะลุนลุตาตูซามีบามะผิดตออุเตมောင်เนดอมยามาลาตูซายอโกกุทุนซิโกบาจองจาเรตูมาโดเลเซียมิโซเนกุเคติมาตอจาบิมีลุลองกุเลตอเดมาเปียนตึลุตะจูปิปิตูซาโรตะตะลุนผิดมาลาคณะลาตูมาเลมวยควဲตะบูเอวคามาพยาโกดอโกหลั่นจิมิเดတပည့်တော်မှာပါလို့ရမှာလေဖေ။တပည့်တော်မှာသူငယ်ချင်းကိုကယ်လို့မရတော့ဘူးလားဖေ။ခင်ခင်ရဲ့ဟဲ့ခင်ခင်အိမ်ချက်မှာဘသူလည်းမသိဘူး။သမီးသွားကြည့်မယ်။သူမအိမ်ထဲမှာထွက်ပြီးခြံချက်ထွက်လာတယ်။ခြံဝါးမှာရှင်းနေသူကိုတွေ့ရတဲ့ခဏမှာခင်ခင်ချီပြလက်ဖြာတွေပါအေးစမ်းမိတယ်။ချင်ပါလာလောက်တာလဲတုံငွေစိုးကျမသူငယ်ချင်းကိုဘာတွေဒုက္ခပေးအောင်မို့လဲချင်တာကြောင့်ကျမသူငယ်ချင်းကုလို့ဖြစ်ရတာချင်းကိုရောချင်တာကိုရောခမလွတ်ဘူးငါနေနဲ့အငင်းခုမလို့ချင်ဘူးတာသမီချင်းကိုချင်းစားတယ်သူစားကိုကုပေမလို့ငါလာတာမယုံဘူးချင်းရဆုံးမချင်းကိုမယုံဘူးချင်းလို့မိမစီမှာကိုချင်းစားတရားရှိမယ်ဆိုတာကျမဘလို့ရှုံးနိုင်မှာလဲတကားဖွင့်ပေးလိုက်ပါသမီးအမေဖွင့်ပေးလိုက်ပါသူမအမေစကားကိုမပယ်နိုင်ဘူးတကားဖွင့်ပေးတယ်ထုံငွေစုံမစပင်ကိုတပတ်ရှစ်ထုံလာပြီးအနှက်ရောင်ဝတ်စပ်ဖြည့်ချစ်တတဲကိုသာကြည့်ပြီးတော့လိုက်ပါလာတယ်တမီး तू ကဘာတူလဲကျမနမည်ငွေစိုးပါကျမသာမင်းလူကြောင့်သူစားကုလို့ဖြစ်တာကျမလုံးဝစိတ်မကောင်းဘူးအမောက်လည်းမိခင်ချင်းကိုချင်းစားတဲ့နေနဲ့ကျမကူညီပေးမယ်ချင်းရဘလို့ကူညီမလဲစေဝါကုတလားအမကျမကိုယုံကြည်တယ်ဆိုရင်မိသားစုဝင်တွေသာနေခဲ့ပြီးကျန်တဲ့သူတွေအလုံးအပြင်ကိုထွက်ပေးချစေလို့ပါတယ်ချင်းဘက်လည်းတာသမီဆုံးထားတာဆိုတော့အပြစ်မတင်လို့တော့ဘူးအခုလို့လာကူညီပေးတော့ကိုလည်းကျေးဇူးတင်ပါတယ်သမီးခင်ခင်အပြင်ကိုခဏထွက်ပေးနော်ဟုတ်ကဲ့တော်လေးခင်ခင်အပြင်ကိုထွက်လာခဲ့ရပေမဲ့မကျင်တတ်ဘူးထောင်ွေဆိုသူဆောက်မုံတာခခင်တည်တယ်။ဘာကြောင့်ကူညီမယ်လို့ပြောတာလဲတကယ်ပဲကိုချင်းစားလို့လား။တမီတော်ထောင်ွေဆိုကိုမရှုံဘူးအမေသူဆောက်ကိုတခုခုလုံးမဆိုးတယ်။စိတ်ထင်ပါတမီရဲ့မငွေဆိုတာတကယ်လဲကူညီချင်တာနေမှာပေါ့။အိမ်လေးထဲမှာတိတ်ဆိတ်နေအတော်ကြာမှထောင်ွေဆိုချွေးများတုတ်ပြီးအိမ်ထဲမှာထွက်ခွာသွားတယ်။ခင်ခင်အိမ်ထဲပြေးအဝင်မှာသူစားပြန်မထိုင်ပြီးတော့သူမရဲ့မိဘတွေနဲ့စကားပြောနေလို့ခင်ခင်မကိုမျက်လုံးကိုမယုံချင်ဘူးသူစားလာလေးသူငယ်ချင်းနင်ကောင်းသွားပြီလားဟုတ်တယ်သမီးရေကောင်းသွားပြီမငွေဆိုကျေးဇူးပေါ့ကွယ်တကယ်တော်ပါတယ်သူကဆန္ဒတက်ချရတယ်ဟုတ်မဟုတ်ပါလေစားသူမလို့လူဆိုတာတနေ့မဟုတ်တနေ့လောက်ကြမှာကိုတော်ွေဆိုအပ်သူစားကိုကုသပေးတဲ့။သူမနာကိုသူမမယုံချင်ပေမဲ့မျက်လုံးကမြင်နေရပြီဆိုတော့လက်ခံခဲ့တယ်။အသားဟင်းမကြိုက်တဲ့သူစားအသားအရန်ဆလာတီမှာပါအားလုံးရှင်တိုင်းပဲ။တမီးရေသူစားတို့မနှက်ဖြန့်ပြန်ကြတော့မယ်တဲ့။အိမ်ထဲဝုန်းဝင်ရှင်အမေစကားကြောင့်သူစားကိုလှမ်းကြည့်မိတယ်။သူစားကတော့ပြုံးလျက်သားပဲ။ဟုတ်တယ်တမီးရေအလုတ်ကလည်းနည်းနည်းလေးများနေတော့ပြန်မဖြစ်တော့မယ်။သမီးလေးကိုဆောက်ချောက်ပေးခဲ့တဲ့ခခင်တို့ကိုအရင်ကျေးဇူးတင်နေမော်လမြန်လာလို့ရှင့်လေအန်တီတိုစီမှာပဲတဲနော်
ฮักแกอันดีตมีเย่พี่สีเรกูเต้นเป็นแหล่องเว่ในบาสิย่าด่าเลยมาฮักแกเน่ตุซาเน่ตุซามีขินเรียพี่สีกูเต้นเซเปปีเดนเอาขินขินเล่ไม่ไหวสินดูสกาวินสิกูตัวเร่ตุซาเน่ตุซาเย่มีบาดุยการอ่ะมันได้สอสอทายามาสุดอ่ะไอหนีจับไปแล้วพัดตุซาจังเย่ตอบเจ้าดอเลจ้าเอาสกาบโยบิโรไอฉันลาลูไอขันสิกูเปียงแกเร่ตุซาโรไอเมอร์จานีติมาอัตชูตันเป็นแต่งตาจ่ายอะไรตุซาเย่เป็นมาวันเลยบิโรหดด้วยดีด้วยพี่ยศสิกูไม่ท้าตัวเลยอัตโดจ่ายเลยไอไม่ชอบทุซินตุมาเย่กูบอกกูจะส่งตัวคู่พิลาตัวลูกขันซายาดามุลูยันลงพื้นจีโรนี่เนมเมลูลั่นตัวละเข็งๆมาฮอบูเนียเตบีเลยมาพี่ไหนบูมันเนงาเตบีแต่เป็นแมงาลูกยังพี่ดอมาเนนซี่กงาพี่ลาดอมาพี่อ้นเองเมลูยากูมาอุ้มยาปนทว่าจ้าลาบีเมลูยังไม่น่าจะมาตามยาการชี้อยู่ไปด้วยไอโย่เป็นจันนอเร่เมลูกูจีบีอาโกอเมเร่ตุมากรีนบอกับพี่จ้าตัวเลยนับไปยาตุสามามติวตะพักกูซองบีไอเนเซเบงาไอแม่มันได้ดาบละปลโลไอแม่โซจิเลยมาพี่บ่าวบูเชตัวต้องมาคิงคิงอาการเพียงกูทลายไปมีพวกขันชีอยู่สมัยเชกูขัดเอาจริงไอแม่กูด้วยไม่ได้ปากูเปลี่ยชื่อตอนนั้นไม่เลยอาจารย์ไม่ชีไปมาพี่ไหนบูตุสาพี่มากูเปลี่ยดาละมาห้องไหนดาแต่ได้หรือว่าเลยพัดนั่นไหนมาเลยด้วยในมีสมัยชุดเดียคุณแม่อุลาเลยนายกูจีไลด์เซนายคุณเนบีแต่เองลงไอ้หมอจานในเชมูลูลูจีด้วยมโนยาเลยอ่ะตัวมาคุณมองฉันตะกาพูนะลาไม่ยาเจ้ามาไม่เนี่ยตัวเลยลามีเจ้าป้าวินจิงกูจะเดินช้าๆด้วยอะไรแต่ยาลงชีคุยอาลงนี่ปะฉันเป็นเล่หมาวายบีดอฉันแน่กูจีบีดออุเนห์เฮาเนจ้าจิเมคุยอุ้มยาจามาแม่แม่ก็มีกูด้วยอะไรจะเต้าตัวเรนลามีมีในตัวดูคุยอารมณ์ในกองจีมีมายันลงมีในลาลูกเข็นตะการมาจิโก้เลี้ยงสวาปิบีไอขันสิโก้จีเกเรไอขันเดมาตูซางดดูทันบีรอเชโกตาไซจีนะตูซาเนี่ยแบบพี่เข็นเข็นส่งออกมาเจอจ้าบุตูมาสิโก้เลยจีเรตูซาเอ็มยันลงด้วยมายันลงกับยันสันน้ำชิวยันผิวจีพี่เนี่ยเจ้าจ้าเนี่ยตัวตุมาเยสเป็นด้วยฮะมวยมีอาลาเป้เคลื่อนก้าวเปลี่ยนตัวละเลยชีพยาไล่เด้อตุซาเป็นสัตว์ไทยมาตัวเรามาอสวยมีอาลุเป้คิดเห็นเจ้าเสกุมันแน่เทียมบีนี่ประตูเลยตุซาเอาผ้าลูกทาด่าเลยตุซามาโอจีบีแล้วน่าเผาสันดานะไอ้ยากรินทำมาตุซาก้าจอดตัวไปเด้อเล็บประมาณเด้อนะยิ่งไหนจะแน่กันเองแต่เพื่อกว่าเวมาตุซาและเด็ดเลยได้มาเช่นนะขึ้นเขมามันยังพูดตัวมันยังทุเจ้าน้องส่งอาสกามาส่งไหนบุขึ้นเขมตมีป้าพี่อเมลีพยายามเข้ามาไอ้หนี้เด็ดมีมีฮาตุซาย้ายชีตังจ้าพงจ้าบีอาขันได้มาสามีเด็ดมีอย่างออกมาตัวอะไรตุซาปงสังกุจิบีเอาเห็นไม่ตัวอะไรตุซาพยายามตอนลำยาโกและตีสุดอจะได้เป้าหมายในตะการมาจีมาเจริญซ้อมมีฮิบิดอพุ่งไปเลิกได้คุยอู่แต่เมียตุซาจีแต่เมียเนี่ยเองจีมาเงยปกติลาไปเข็งๆมาจับเตะตีบีเนี่ยมาเนี่ยไม่เลิกช้ามีบุตุมาชิดเอาด้วยกันเราไม่จับบุเข็งๆแบบเช็ดจ้าหล่ะเลยอเมริกาโกเย่เล่าเผาตมีตมีเลยเองท่าเมียอาลงมีกุ้งกุ้งเงยมอจีบีอันอ๋อเลยตุซาหายชิมอชินลีบมาเวนิเซเบไอขันเรมามาเดินกงจีมาลุลุเลจับไปรอมีเพื่อนส่งเรมาไปแคมป์ยาเรมาลีบพอเวลาไปรอจำเป็นปกุจักเวเรทว่าเชมาคิกิยาเผยพาเตตุซาซิกุปีตัวบีจะต้องมาแก่บีไอยาปูสวยชาเรดีนักพยาเชียคุณโอโกบากุจะลองสวยชุดสูบีตุซาพยาคันเชียสวยขอลาเรช่วงก่อนเอาเงินเนี่ยตัวตุซาอูพยาเปลี่ยนไปชีพรีตรงกงสวยเบบีพยาเข้ามาทักแกไปรอตะเข้าและเบบีไปยิ่งจูบพี่ชินองท่าเลยปูเลยปูเลยงาลุบไปงาอาลงกดตับเจมันเนาะกูลุบไปอาลงมาเจ้าจานเนี่ยพยาเดียตั้งกากูอายุพิว
ตาพุทธพยาชิงกูกูก็เนเดอเองเป็นมากองสวามามันในไหนบุอายุยุจักคุยอุตันเองกูปุ๊บใช่ตันพิสิบอยู่เลยตันสุญญ์ป้อนในตัวใช่มาเตียกูเอซีสวาปฏิวัตินั่งลงตื่นให้มาเลยตัวต่อเลยมังกาทาเรพยาคันด้วยมาตุสายเย่จังมาพยาปุ่งสังกูตัวเจ้าเดชาตัวเจ้าอารมณ์ยศกูไม่บีพยาคงโดนปวามยาเลยพยาคันเชลูอารมณ์ชินเอกตัวเลยเองได้มาสูบเปลี่ยนล้านเดินสกัดเจ้าตามยาพิเกเรเข่งเข่งมามาจงสูบเพื่อสู้เจ้าไม่เข่งแล้วก็เดินจะสอดสกัดยิ่งกงโดกนานาพิชุมิดะตุสาอตันเลยจะช่างพยาไปตุมาโรกูแกไหนแม่ตัวไม่ชิดเอาละตัวเดียวละแกบาสิละแกบาสิอเมติติตัวบินเนาะเข้าไปเหอกระเป๋าจะตีละสุญญ์ปล่อยใช้แกได้ป้าวินจะมามากูรอได้ใส่ตัวไปเข่งเข่งมาไม่เข่งกูมาตีมาตาตรีไปยิงป้าวินจึงกูแกขำไม่ได้พยาคันเรามาตุซาตัดดอกจีจะไปรอก็เงยใส่ชาร์เลยอเมประธานยุตันจ้าละเอ้จ้าเรตมีแต่เขาพูดจีสันประตูเลยเข่งเข่งจะได้ป้าวกูตัวพูดจีรอฉันว่ามาฉันเนี่ยถูกหูตัววัดด้วยอะไรแต่กามาเลยเข่งเข่งเฮ้เสียรอที่ที่อาจารย์กูต้องมีตีเด้อเสียรอตาไม่เสียรอเช้าหนีเด้อตัวจ้าสุเงาตะขาพื้นไปเงาตะขาพื้นไปไม่เนี่ยแกต้องมีเสียรอกูตัวไปไหมมีอะไรพยายามมีกาปะแต่เองลงมีมีกาพื้นไปพี่เนี่ยตุ๊ซ่าจิตันจีกับเจนทั่วลาเลยเข่งเข่งเองบอกว่าซิมีช่างว่าชี้เสียรถทางกูพี่ลาเลยช่างว่ามาเสียรถในตู้ตั้งการงาใบเชื่อไปรอลู่ต้องอุ้งเลยฉันเนี่ยเช่นพี่ยาเป้กูจ้อนระดับไปเลยพี่ยาการมาเลยเองมาไปตุ๊ซ่งตุ๊ยาจ้าเนี่ยละจริงป่ะพี่ยาอาม่าไปยกันนอกฉันในบ้านเลยพี่ยาเสียรถไปลู่ตีไปเลยเดียร์ตะกาจีลาชอบด่าเสียรอเล่ไม่ชมบุกูรอตะแคบเสน่ห์แกด่าแบ่จิมบ้าพยาเอ็งได้จ้าบ้าเปียกาเดี๋ยวเรามาตุ้งเงินตุ้งสาวกูปุกันนอกชั้นในบ้านเลยเดียร์อุจิด้วยเอ็งได้อุจ้าบ้าเช่นกองมีคลีมาท่านเนี่ยคลีมารถฉันเนี่ยมาเป็นจีจีสิล่ะสิบาทเลยเอ็งเขายืนท่ามาไม่จีเป็นสิบาทเลยฮันจ้าเลยบีกว่าเช่นพยาโรเอ็มบอกูจ้าโรมือบาจนโรไม่จีบเอมาในบ้านไหมเข่งๆเสียรอมยาโกเป็นลาตโลลูจีโตอุมาเลยไม่จีบสิกุตัวเลยทีนี้ได้ไหมเสียรอมยาจ้าอยู่ลาเลยก็คุยมาเลยไม่ชิวสุญญ์ทำยาเลยไม่จ่ายโรบุตัวต่อเลยเอ็มบอกได้พยาคันสิกุยช่างมาเอริพงจีเรกูอากูเปลี่ยนบุอเมย์ตมีกูมาตนาบุล่ะตมีมาโซโรบุเจ้ามองทบไปตมีเลยเนี่ยมิ้นใส่ถิ่นซะตาตมีมาหอบูเสียรอพยาแกเปล่าตะกาได้ตะกาพ่นไล่เพเพมุ้ยไม่เสียปีจูผีปีรอตะกาพ่นไปเลยตุสามาตอตัดจีอเปลี่ยนกูเจ็ดทอดต่อเลยตะคุคุเนี่ยต้นทบขยันตะลุพยาคันเนี่ยเปลี่ยนชอบเด้เสียรอจีอุติลาวันตาพยาคันว่ามาถ่ายมีจันเน่กรอมยาหาพยาคันด้วยเวบีรอพยาสังกูวิญญาณไทยเนี่ยตั้งการรอชินตุมยาดูพยาอีเอ็นดีตาตนาเนชตนาต้องมากูท่อปันต่อเดียกาจีเอ็มพิบาร์เลยพยาตะกาจีอาเงี้ยหน้าต่ออาพิลละกองตาตนาด้วยพยามยาเปชินเสียงต่อละกองพยาเชียนนุตรามาหัวจ่าตีโตดอมยาประธานเดตนาดอกกูบาชุบเพชิมยิ่งปีจ้าไปยังแต่เพื่อรอลิมยาสวาชโคตัดดวงบาอีพยาไม่ยุดโซเนะไม่ยุดโซจานเนะอากงลงตับเจมานเนาะชัดโซชัดตุซาเจลังซอเอาเฮตตามยาต่อเลยแต่เป็นยูดาพุทธพยาเชยเตียรอเดตนาดอมยาตะกูกูรอมลุนสันไนบุนานาพะโกเต็นเต็นไปบีพยากันด้วยแหวนลุไลเดขึ้นเขมาลุจิมยาเนตุตุละอุชิทายมาลุจิโตอุโกตริยาบีฉันได้เปลี่ยนสลายเข่งๆด้วยไอ้เนี่ยชาวมาตั้งเงินล้านตัวเป็นจีมยากันเลยเอาใส่นี่ได้อาซาตัวที่มาถามมีตัวเลยกูเตชาจิมีดอมาโทตูต้องอู้มาเฮ
ฮินดูพ่อหน่อยจีมีอาพิเนจาร์เลยพ่อหน่อยจีตัวอูมีบ่งตะคุมาด้วยกันปงสันไทยบีมีบ่งไทยมาตะเก่าเนี่ยตัวข้อโกกันทาร์เลยมหาการิมันจะทุ่งเงาโกทาร์เลยพ่อหน่อยจีมีอาท่านนี้ตัวเนี่ยมาจากเป็นปงสันเองก็มีอาชาทาร์เลยพ่อหน่อยจีตัวก็มีเด็กกูติดตาสาสาวยามยากูทายมาเข่งเข่งกูตัวยานามาละไทยเสบุมีชีพยาเลยขยุติมอดเขาลงต่ำยานในสุญญาในบาลาตัวมันน้ำไม่เละเต็มพ่อหน่อยจีมีอาหาตามยานช่วยบีมีดาวเด็กกูมอดช่วยพิจารณาเสบะดีเลยยศสินขนาดเวขี้เข้มยันลงด้วยเจ้าสละอ่างเลี้ยมยาตะเคียนเลยมีบ่งงานเลยมีดาวเด็กกับยศชินชินพ่อหน่อยจีมีอาการช่วยพ่อผู้สอนต่างก็ใช้มีเนี่ยตะเช็ดตะเช็ดมีบ่งเงาตัวมามีลงจีมีอาทุ่นทุ่นหลับไปรอต้องเล่กับเราถอยไปมาต้องอู่แทนมาจะต้องเพียงดูตัวพ่อหน่อยจีอะกายการเชื่อวิจูเกะกูนัดส่งนักชั้นเด็กกายการเชื่อเยตัววิศลิชเด็กเอ็งจีจะส่งชูลาไปบ้าฮักฮักเกะยันยันตัวใช่ไม่ยากปุ๊ตะเขายันจอดเอาไหมคิงคิงเอ็งจีกูจะลาไปเอ็งบอกจะตะเขเรทุชาดาตุสาเสียรอมยันเลยมาตับเลนใช้ไทยบีพยากรจะไปบีรอยันหลงกูส่งไม่ยินตันเลยเด้อเสียรอมยาเราคงโดนคนใช้ยศสูงนี่เสตุสาวก็อยู่บีพ่อหน่อยจีนยาทางก็เปียตัวไปเด้อมีเดาเทไลฮักฮักเกตทีเราที่สุญญาในใช้ไปดูดูเดียวกันมาฉันเชื่อคนมาลากเก็บบุกเข็นนกสูงมีเด้ออ้าวมันเนี่ยทีญาตรานักสูบพันสามือออกมาที่ชัวตาถึงมามันเนบุโอ้พ่อหน่อยจีอาตุมาใส่กูตีเนปาลาเปลือยส่วนทัดตุบาเลยมีบ่งตัวมาจีมาตอมีลงจีตลงเปลี่ยนด้านหลับไปแดนเอาเลยแท้มันมาเจ้าตัวไปเนี่ยมีบ่งเด็กกูเปลี่ยนเส้นตัวเลยถอยเฉยมามีเปลี่ยนตัวลูกป้าวิ่งจีมามองไม่ตัวเลยเอ็งจีสีมาใจลังซ้อทบอลาตอนจีแตงจีเดียวช่วยพัดต่างกันโดนแหล่จัดตะขาเขเขเอ็งจีกูเปลี่ยนเส้นตัวเลยมาเปลี่ยนเชฟูแล้วเมาเนี่ยทีนี้สมาปารีสเปียร์ล่าในมาเลมติบูพ่อหน่อยจีเดียวกาลิมันชอบทุนนาคาเพียงแดงกดโทนะมหากาลิเมโรกาลิทีนี้กดดิลูส่งตัดออกมาละตะโกจิลาปารีสุดเด็ดชิมาการนัสสุกุไลโยนิดาละเข่งๆน้ำเลบูพ่อหน่อยจีปารีพยอนาเลชอบทุกายอปามยันต้นให้มาเลพ่อหน่อยจีมาตะเพียงกูชิชาบีทีนี้กูชอบทีมิตาสุโกเกตินเอาลัมยาดาชิมาบาอกุเลเกตินเนบาเลียนเนเมรอมยักแกวพิวชะเดซารุอิซารุอิชินบาริปโยนาเลหินจมะอุชิมปะบาลาเมนดาเลออเปียปะจายทีโอลาดากาลิมันเมรอเอ็มมะเปดาเมนโดมิตาสุเนตูตูตูซาโซเดคลิมาเบยอกเนลุลาแกคายดาดาจามงาเมนโดยัจองกาซารุโกเปมิโดยอกลาดาอกุจามาบาลวนเนเลมะติวอซอมาทับบุพเช่นเดโอ้สยาดอรีไปยัยประธานชุนเดเลยเข้าเดอริชูพะอภิมาคลิมาเลวุญญ์ขนาดเรกอบยามเช้าเย็นตุเตมาเช่เข้าเดอริชูพะอภิมาคลิมาเลวุญญ์กะขนาดเรกยามเช้าเย็นดอตัวบีคลิมาเลกูเรกอวุญญ์เรกจันยาเตตุนทารเรไม่ซาคลิมาเลวุญญ์กะจันยาเตซีมาไม่สานนะคะสมโมเดติญามาอายงตะลุมะคลีมาลีตรีเป็ดไม่ใช่ยินตูเตมะไอ้ที่คลีมาลีเนี่ยปะทะไปทุชาดาตะคุกุสิล่ะคิงคิงอภิเลาะสิ้นซาไปมั้ยตรีไม่ใช่ปะบาแลตะคุกุตรียายะมั้ยสิ้นซาซะสิ้นซาซะมาชุติยะตรียะตัวดาไอ้แม่ไอ้แม่จองเนี่ยมิ้นหลูวินซูต้ามิจองกูบาเปาะปะเรละสะตะรอตุยตาตะโกเปลี่ยนตัวขึ้นน่ะเนี่ยอมตะโกจ๊อกเสียกาวในลุยะโกตูลุบตัวดาเป้แกคลีมะเมรอชิโกล่ะดาเซนิมุงากะเซวะหมอมิบုံเนโกปิ๊ดแท้ยิงเมงกะตะซုပ်ปิ๊ดจ้าล่ะโอเคชิแกแกเปลี่ยนซะเมคอลองตีตุตีขยุติหมอตุหมอพี่เปลี่ยนแลตะဝင်ล่ะเรคึนคึนไอ้สีมาเปลี่ยนล้วนล่ะตอชีตันเนเตียท่านโกณท่องไปดอซอช่วยเปลี่ยนมิเดพ่อหน่อยจีอะงวดทองทองท่านเนี่ยมีบ่งจีกูจีบีน้องมาเนี่ยบีดอตรุดดูยุสโซเลยอังบีเฮอังบีอังบี
มหากาลีอังบาเสตรีมหากาลีมีมะต้องไหนดอตอปยาบองอติมีพ่อกามิทาตองดอตุ้มยะลงกูตุ้มชุ่นไหนบุพ้องน่อจีมามีพ่อโกจีบีเปี่ยวชื่นซอออฮิเดตะยอยๆจิเนตะโลคันซายาโลก้าวมอจิมิเดอามะเลเอ็งโกตั้วดอคลีมาเมนตุ้งเหงจินอาลองก้าวตั้วเมคิงคิงตุ้ยยะดากาลิแมนชุทุกาญะลงจีเมียนเนียเนบิญะตองคะเนบิไกลทาดอตามาเลตวยตะซะซะจะเนพ้องน่อจีอาตุ้มอะฉิเนโกตะบ้อป่าวได้หันเนทั่วตั้วไคเนตุ้มอินจีซิโกเปียแกมิเดเยยะนาโกละจิรอยกทุสีมาคงเวตันตะกุถั่วไปเอ็งจีซิโอลาเรคิงคิงเอ็งอวามาตุมะทาเกเรพยองไทกุมีทุมีเอ็งบอดอกโกเป็ดเป็ดไปลุฉิเนดออเมเปนาวนไทเนปะทันยุสมุมะปีเตบุคณะจามาจะเดนป๊อกสีมาพยองเวตันมาเตยาสายชุเนดอเสียรอเมียจาเวก้วยควายปิรอตุซาโกเรโกวนตวาเลดอเรอาก้องเรมูไลตาจมะเผ่ช่องน่ะแหละค้องด้วยช่างไก่ตาเป้ญศิยะแหละอเมียนว้าเน่เดกรีนปอมาแลเน่ตาဖြစ်ပေမဲ့ตุมะကိုဟာလှုပ်မရချွေမရစိတ်ကိုညင်သက်စွာထင်ရဲ့ญศิကိုဖြည့်ဖြည့်ချင်းပြန်ဖွင့်တော့မှအမြင်ကြည်လင်ခဲ့မိတယ်ဟင်တောင်ွေဆိုးတောင်ွေဆိုးจมะဖေးမှာရှန်နေပို့ကြောက်စရာကောင်းတာကကြားကိုက်ခံရပြီးသေဆုံးသွားတဲ့မင်းလူကတောင်ွေဆွနဲ့တူတူရှိနေမင်းလူကမသေးခင်ဝတ်ထားတဲ့ဝတ်စာတွေနဲ့မင်းတတော်အတော့မကြတာပဲမင်းဘာလို့သွားပြောတာလဲအမေရဲ့ကျွန်တော်စိတ်မထိတ်နိုင်လို့ခခင်ရအရန်လှတယ်နေဟာမသေးခင်ရရောတိတ်ပြီးတဲ့ထိပါဒုက္ခပေးတာပဲပေါက်ကြသွားပြီးဆိုရင်တော့မလွယ်တော့ဘူးအခုငါဟိုကောင်မကိုတောင်းကြံခိုင်းထားတယ်နေဝိုင်းကူလိုက်ဟုတ်ကဲ့တောင်းွေဆိုးဘာတွေပြောနာလဲကျမလက်ကိုနည်းနည်းချင်းလှုပ်ကြည့်တယ်မရဘူးအမိုးတက်ခဲ့တွေရှာတယ်မှာမွေတွေကျမဘာတွေဖြစ်နာလဲမင်းလူကိုကြားကိုက်တက်သွားတာသိတယ်နောက်တော့ဘာတွေဖြစ်သေးလဲမငွေစုကိုမကြည့်ပဲတစ်ဖက်လှည့်မှာတတိယပြီလားသူစားကျမရဲ့ဘေးကရင်ထမလောက်များတွေ့ပြီးတော့အရိုးတဝက်ဖြစ်နေတော့အလောင်းကြီးငွေစုမှာခက်ပြင်းပြုံနဲ့အနာကိုချက်လာတယ်မကြောက်ပါနဲ့ခလေးမရဲ့အဲ့ဒါငတ်တာလုံးပါချင်းချင်းပါလုံးမို့ကျမကိုဖမ်းထားတာလေဒါပြင်မှုမြောက်တယ်နော်ချင်းထောင်ကြရှင်လားငါဘာမှမကြောက်ဘူးမင်းကိုလည်းဘာမှမလုပ်ဘူးငါတာကိုပြန်ခေါ်ဖို့ရှင်မင်းကိုတုံးချုံလေးပဲသခင်ကြီးကအပျော်စီဝိညာဉ်ရှားရင်ဖြစ်နိုင်တယ်ပြောတယ်ချင်းအခုလှုပ်ပေနော်ကျမအော်မာနော်အော်လေမင်းစိတ်ကြိုက်အော်မင်းအတန်မင်းကိုမြင်နိုင်တာငါတယောက်တည်းပဲရှိတယ်တောင်ွေဆိုးမှာကျမကိုကြောက်ခိုင်းရင်ခေါင်းရင်ဖက်စီသွားတယ်ခခင်ပြောတာအမှန်ပဲသူမတကယ်ဆုံးမပဲအင်ခေါင်းရင်မှာစပွဲလေးတစ်ခုထားထားပြီးစပွဲအလဲမှာကလက်လီပန်နဲ့ဘလူးကောင်းတက်ထားတဲ့နှစ်ဆူရုပ်ရှိပြီး38မိနစ်နဲ့ရုပ်များကန်ရံထားတယ်စပွဲရှိမှာတော့အယူကောင်းတစ်ခုပေါ်ဖျောင်းတိုင်ထွန်းထားပြီးအသားငါအစိမ့်ပကံများစီတန်းချထားတယ်ခလေးမထွက်ပြေးမဲမကြမ်းနဲ့အပြင်မှာမိစအပြေးပဲဘလောက်မှလည်းမကြဘူးခဏလေးပဲတိတ်နေပဲမင်းအတွက်ကငါအတွက်ပါအဆင်ပြေပါတယ်ချင်းကိုဘယ်တော့မှကမလွတ်ဘူးငါကလည်းမင်းကိုတောင်းပန်ပါတယ်လို့မပြောဘူးကဲကြားတယ်ဒီလောက်ဆိုရင်ရှားပါတယ်တက်တော်တွင်ကတရေမြအားလုံးထားကြပါမြအောက်တွင်ကတရေမြအားလုံးထားကြပါမိစ္ဆာနှစ်စုများလည်းထားကြပါတစေတပတ်များလည်းထားကြပါတော်ဆောင်တောင်ဆောင်တရေကြီးများထကြပါကျမမငွေစုစားပွဲတောက်ပွဲနဲ့ပင့်ဖိတ်ပါတယ်ရှိရှိသမျှတော့တဆေကြီးများနဲ့အမောင်နှဆူကြီးများကိုတိုင်ကြွလာရှင်းမြင်ပေးပါရှင်အယူတယောက်လို့တရွတ်တရွရွတ်ပြီးမိမိလက်မှန်ကိုဒါနဲ့ထိုးရင်ကြလာတဲ့သွေးစားကိုဖျောင်းတိုင်းပေါ်ကိုချနေတဲ့ဒုံွေစုကိုကြည့်ပြီးကျမအန်ချင်မိတယ်ထိုးစင်မအိမ်ဖို့တက်လာတဲ့ခြေတံများရုတ်တရက်ထတိုက်လာတော့လှည့်ပြင်းတဲ့ခွေးဥတန်တွေကြောင့်ကျမကြောက်လာပေမဲ့တောင်ွေဆိုးမှကျမကိုကြောက်ခိုင်းပြီးတော့အလုတ်ချုံတယ်။အိမ်လေးလှုပ်ခါသွားတယ်။ဘလူးနှယုတ်ကြီးစီမှအငွေ့များထွက်လာတယ်။တစ်ဖြည်းဖြည်းနဲ့ထိုအငွေ့များကတောင်ွေဆိုးနောက်ဘက်ကိုရောက်ပြီးအကောင်ကြီးကြီးတစ်ကောင်ဖြစ်သွားတယ်။"သူကဘာတူလဲ?"
ทองเวสุพยอดเด็ดเข่งจีสุดอ่ะล่ะแม่แม่กงจีจะมาสิโกลานี่บีจะมาพาลูกยามเลยพยาสายจะพูดกันเลยไปหาซาไปหาสมันตรีมียารบุไอ้เจ้าแม่จีมาจะมาเย่ชี้เย่มาซาไปกูบอกกูตุยช่วยตลาดแม่แม่เย่ตมีโก้แก่ปะแม่กงจีอ่ะจะมาเย่จะหนาหนากูชอบลูกชอบเข้ามาไปผิวเลนดามาแม่กองจีโกตุนเท่าเดออ้อตอนหันชิดอแม่กองจียาถ้ามันจูซาเลยเลนดามาตะพันเปลี่ยนบอลลาบีตุนเนบเจเนอจริงจริงคาคาจม้าโกพันซาโบจูซาไรเลนดากาลาลาคานิโดเซตโตตัวเด็ดเทเนดอตาตะจีเชโกซาโดเอิงเลมาตุนคาบีขโมบอกามวยมีจัมโบโกปิ้วจาเลยดีน่าอชุดเด็กโกปิ้ววินตัวเลยดงเวสุกาเล็บเจเจโกจีบีเดนเอาเนสิมเนนับจัตัวเลยตุกุกุมาเนบีอจริงจีเซตโตเนบีเฮ้เมนซาเตียรีมิคิคิไอมาบาลุ่นเนจ่าเลยอเมงเวดันด้วยไอเนโกวินลาบีดองเวซูน่ามาชัดเดดองเวซูมาเขาเดินเงียบๆที่นี่ปีหรออ๋อเชงก้าเลยกูรอเมตุซานในยกางาซิมาสุดอป้ามาลุ่นไหนดอมามาฮบูดองเวซูเพียงได้หนับเบ็บยันทายตัวเลยคิคิจะมาเอาเกนีเดบอแม่แม่กังดุจะมาโกวันทาเลยจี้อะไรป้ามาลุ่นปนรอจ้าแม่ไม่ทิ้งบูเล่ามาตีมาตาเล่าจีเลยโอ้จะมาเล่าชาลูชาบีกระเด็นทำมาตีมาตาชอเซมิโร่แต่ก้าวเป้าซิโกชิงกะลาเลยแต่ก้าวละไก่กูล่างไก่เนาะแต่ก้าวเป้ากูจบพี่จะมาละก้าวพิงกูชอบต่อเลยจะมาแย่ตั้งแต่เออชายุตันเจ้าทองเวสุเลจีเลยกระเด็นมาไม่ใช่เบ้แต่ก้าวซิโกชอบในเด็กจะมากูอ้อเด็กปมเบ้ชาได้คุยกูแล้วลุ่มขันบูพิงกูตาพ่อทวดพี่เกเรพี่บีเฮ้พี่บีไล่ไล่ไม่พังงาช่างเด็กอะท่านนายมามาหอบบุมินล้ออ่องปีสมาอาตมยูส่งถ้วยจีนปีไล่ลาเด็กกองเดียวเชี่ยวตาอาศัยปีมีเด็กหอบเด็กปลุกปีปีตียังเชี่ยวกูแบบจำใจเจ้าเนปาละมินล้อไหนดอกบุละอาช่อยยันจันซีมิสินเองเชี่ยวเด็ดสีมาเล่นดันคู่ปอบีจะมาเอาเลยอะขอเลยไม่สวยละฉันดูละมันตีบุที่เองก็ลุ่มยาวเชี่ยวตาตุ้ซีกูปีตัวเลยอเมียนี่ตะลาวทั่วตูน้ากูชาวโพเว่เลยเปียยินเปียยินตริธามีดาจะมาแชมเปี้ยนชาวเนปีอเลนดันแลไม่ชิดอูเปียวสะตวายามาเลยคาลองเดเซเลเดตาสุยจะมาพยาหน้าชาวนาล่ะปาวชานาและคลิมาจะมานามาชุดเดียบอลาตอดงเวซูชาวแล้วแทงทันชามีเดดงเวซูมยันนากะอันนี้ยอมยัดท่านเนปีมาตัดที่เสียบยงจีเน่ชิ่งชิ่งมีเอซเซกุนีบะมีแลไม่ได้น่าเสียบุกูรอมีตัดตาแม่เชิงกูพยองดีเนปาล่ะชิ่งแย่ต้องชาขันไปรอมาพี่มาขันบุไปรอมาแล้วพี่มาลาบุจะมาซื้อสูนเนอตานามาดองเวซูน่ากูช่วยตัวเลยตัวจะมาน่ากูจีบีมีซิมยันหนาบจะเหนื่อยลุไรจีมีรอจมารุนแนมและมกามาช่องจีดอมยาพัฒน์เนตต่อเสดิงเอพยอยใหญ่เนาะยังเมียนตาจวายแย่ชาวอุเซรีถ้าส่วนจมายังเมียนตาจวานี้มาชิดาบอจมารู้เล็ดท่าบีเสดิซิโกเปียตัวเลยดองเงยโซกาเลยจมานอกูปาลาเลยดาบีแม่พยาวินเดกูรอจมาไอฉินชาวดาบอไม่สาตะคินจีจมาอุซ้ออาไปบาดีกามากูขอทุบไปบาดองเวซูพยาวินาเปทันชาบีตุกุกุชุดเดจะมาเลยไม่เจ้าดอกบุพยาใช่มาคุณยาบีเสรีดอกกุจริงจริงอุคัยชิคุมิดะโอ้ลาไม่ยาเอามาเนี่ยต้องป้าเนี่ยตอนนวจีปูมังเมาชุกกะกูเรจิมาลุเนี่ยเมียเพียงกูควานได้ชิบีจะมาสิกูจะเชิญทูปยี่ลาบีดอกพยาแกดอกมูบาเฮดูปิสยออารามนาปิสยอจะมาพยาสารชุดเดพยาธิไรก็ลาบีคุยเดนนัวมาเอาไว้ก็ลุ้นเส้นเปลี่ยวกว่าตัวเลยเซรีฮะมิวมองทองเป็นต้องลงมือชิบุดองเวซูทายามาท่าลาเลยดีแม่ตูซาเนี่ยกูท่อลามาลามาลาบุล่ะมาท่อไหนบุตาตมีจริงกูจีมาสัตเด็ดเชื่อหลงไม่มากูจะมามาเพี้ยสีไปไหนบุมาต้องบ้ามาเลยเฮ้ยาจัดเล็ดตรงดอมเองมาตาลีกูงาแต่เพียงตัวเองเพี้ยสีพี่เย็นนิ่งขบเจ้าปู่บ้าไหม
ฉันตาลูลูชมาลูบัวได้กบจะลาฉันอาลงตัวข้าชอบไหมมาทอดไหนบุอามันเลงงัดตาเล็บยังคอไม่ช้าหรอกบุนี่อุยันจะโดนแต่สมาดองเวสมาพยานี่ดูทอดแทงชาไปดอกแต่ช่อช่องงูอยู่แรดองเวสโกมาตีมาตาแกแคบไปดอกจะมาพยานำโมกันนี่ชาวบ้านสิกุมาทราบดีแค่ไหนทุกข้าบาปเอ้คุยด้วยกันเมาจะมาต่อยาลันได้มาไปเช่าอุ่นใจเลยสักการเลยสุดโตตาโตทนเลยคุยมีอาก็มาเมย์ไปด้วยจะมาสับยีลาเลยคิดแค่เองก็ด้วยบีเองเช่นมาเลยลุยด้วยมีอาจีบาลาจะมาเตะบีเทนโลอัตุบาลเล่าหนาล่ะมาพิบูลุยเอากูอัดเดนต้องห่วยไปด้วยจะมาฉันได้เปลี่ยนเวเนเองยิ่งสิกุปิดได้เองได้มาหนีบีแม่อยากเล่นดันจีวันได้ลูกจะมาแชมเปี้ยนกูเปลี่ยนชอบเด้อหลบจะด่าเลยทว่าใช้มีเพียงตัวลูกป้าวินจะมาประตูมาไม่ชิวป้ามาเลยมาดูยาระบุทุ่งเสมาลาแกนิ่งเจ้างาตากูตั้งมาตัวไหนระบุงาลูกทากแกตั้งยาสี่ยันด้วยอารมณ์จะกุมีนิ่งกูชอบทาไปนักข้าจ้าได้ขามาเปลี่ยนทุ่งดอกไหมมาไล่บุฉันจะมาละกุลุกแกจ้าบ่าวแกจ้าบ่าวชื่อทองเวสุมาจะมาละกุสักสวยปีชิมาตัวละทีเราคุยมีอาอูมีมีอาจะเนิดดังที่ชวนตาเรทำมันเจ็บปุ๋ละมันโน้ยจ้าปุ๋ละจะมาเป็นรูเป็นจงตัวอากงมันลุ้นสนในบุชงเมจันได้และเรียกอาปุ๋ละลุ้นช่อยอะไรนักสงเจมาแค่เองกูเลี้ยงจีบีจะมาใช่ไหมเด้อแต่เพียงเนี่ยจะมาชวนเพียงกูเปลี่ยนช่องละไรเซรีกูชักกันนี้เริ่มเห็นดาร์เหรอเห็นดูพยาจังเลยอาเกงปาเรตองเวสุกะพยาการมาเพียบุเบียไปก็เกิดตัวเลยจังหวะดอจีเนี่ยจะมาชินีเนี่ยด่าเบ้จะมากุญย์ตองยามาบอกทุรุสันสันจะมาตรียาบีถอดจังเลยทำมาดอจีทลาเลยซาลินก็วิบิดอสเปงกูแต่เป็นชิสิทาเลยอดอยจะมาเอาแกบ้างอดอยจะมาเอาแกบ้างไม่เป็นสักกูไปถ้าซะงานไม่ชอบจะมาเนาะจะมาดูไปแล้วบีเงี้ยเนี่ยดอจีเจ้าจะมาอัดไม่ได้จะมาต้องจับภาษีจะมาเอาเก็บภาษีสุดท้ายมาพี่เก็บบุตู้นี้ครับจะต่อติดแต่งทอจีจะเผาเงินเสียไปนี่เอาตามยันแต่งเจ้าเลจิโร่ทอจีอยากจะมาดูกูใส่จีนะตู้จะมาดูกูมีเนียดาละไม่เคลียกูลุไล่ปางวิสุไม่ได้ไม่ใส่บุตั้งงาเกศงั้นแล้วงาตัวไหมเฮ้ยเด้ออาซาไม่ใส่บุหุ่นมันตาบุอากูตูนได้ปัตตาตูเรก้ามีบ่งเบบีร้องเงาอะไรบีที่เคลมาเลยงานได้ใส่เด้อเมงกูอาต้องชาวเคลมาเป็นไหนดอกบุดองเวซูกูมาทันย้อนให้บ่งชาร์ร์อาดอจิกาเลยตามมาเข้าไหนบุดองเวซูมาตูมาเล่าว่ากูทำเช่นสิเล่าว่าตัวมามีดอกยาปอบีร้องดอกสิกูเปียเวนตัวเลยตูซามาก็มีหลงกูไม่ชอบนายผู้เพี้ยล่าเนี่ยตอนมีดอกมีอากุดอยจิกาภาษาฮาบิดอสโตอยู่จิเมะอดอยจิยาตุงงทาตอนมีดอกมีอากุตูซาเน่ทงเวสุยาจากุเปี้ยมเอาทั่วได้ทงเวสุมาตูซาเล่ากูอันเล่อันยันลูบิดอช่างยาเร่เจ้าลูไล่ตอนมีดอกมีอากะอันนี้ชิตาเป็นกูลองจวนเนบิในอามยังเงาเส้นกอดาละตมีหัวเวตัวนี้โอเคทงเวสุแล้วนายพักกูมือบอกกูยาวถ้าบีตัวดูชุดเด้อทุกขณะมือกางเกงม้ามองดูจีบสลับบีดองเวสุดถังสลาเร่ป้าวินจีม้าเนี่ยลงเลี้ยงสุเวบีรอดองเวสุดถังเวนตัวเร่โดยการรอไม่ลงไม่ใช่ฉันเองเสบะแต่จารอดองเวสุมาตัวม้ายาวถ้าตอนแล้วนายพักกูเชี่ยกูสันดานเน่ดองเวสุดถังม้าจะตัวไรเด้อมีลงจีสวมยานเด็ดดูทอจีม้าพยายามเงินเลยเด็กกูลุ้นเสียมเจ้าเกวตัวเร่อลกาตะงากูลาตามญิณิติเดบาซอมาเพียงไม่ชิเบเนหกคลีมาอกูฉะชิงงานอกกูไล่แค่ซันกงยูวินจวาดอฉิลันญะเนเปญญันแห่มาอซงหาแลงาเบอซาหาแลงาเบดอดาหาแลงาเบติขันจิงกะแลงาเบมหากาลีสุราแลงาเบบาตันฤแลนัญญิไล่ตามะคะไนดอบุชะไล่จะซันจะมารอป้าไม่ผิว
ตาเป็นแม่ตรงเวสุมาลุ่ยเหนื่อยพยาจังเลยเดินมาอภิญญาลิมยาฉันทอดละเลยพยาจังมาตัดเส้นทางต่อข้างเราลิมยาขาดเลยลิมได้ป่าแผ่นเน็ตเล่าข่าวในแดดแต่มีในแดดโทษลิมยาจะมาตะลันเช่นทอดละตัวมาซาลินนับปอมาช่วยกองยาคนเลมาสถาบีข้ามมาเลยเล่มยาพี่ตีกงชิ้นหนังทาร์เลยจีมาเชลียต่อสบินเชจิมยาค่ะจอมาขัดชาวเว็บยันในจาร์เลยนี่แย่มีดาวมาแดดยันเราในรีมาเชื่อสิกูตาไซจีเนบีแต่มาเชลียต่อชิดันลักษณะพี่จะมาตีต่อทอจีมานับมีแม่ตาบาตื่นเถอะตุยากรในในแม่สตุจิดูลูเบกาลิมาสุดาโชเชนเวเทเบจิกอองใช้ดาเทงเกระแต่แกมยำยิงจงยาชิมาจมากูเป็นสาวกูมาเส้นไหนดอบุเน่เน่งกะมหากาลิสุดางาเบเน่งก็งาซาเรยาตาเรมนาการแนบเสียงเงาขันได้เดอะกูเน่เต็มไม่ใช่เจ้าเน่บีเน่ฮันเน่ป่าแบบพี่ๆงาโลโก้วินโชยินดองงาจันตุเบ้ทองเงินซื้อพี่ๆซื้อเลี้ยชนเน่ขนาดเดิมมามีเอาแถมมาในแม่แม่กองจีนยาท่าบีดอเช่นมาไปเสด็จทองเงินซื้อจะส่งตียาโก้ตัวโดยเฉพาะดอกอากงจีเรียมากาลิมันสิกุเปียวเน่มหากาลิมาดาตชางพันซึนบีดอกอากงจีนยาโก้ไล่เขาเด้อว่ารอจีลาสิการเด็ดดอกแม่แม่กองเรียมามหากาลิโก้นายเอามาได้ไหนบุอดองยงเลยจับยากกว่าแค่ไรนี่กังรีกงบีละงากูได้ลาเมดองเวซูมาแล้วได้แพ้เชกุตานะและชาวมียทรีมาเล่นลงเลียมยาทลาเลยมหากาลีสิโกเปียเวเนตัวต่อเลยมหากาลีได้จะเอาซาเป็นชามยาบุดองเวซูมามีเท่าตัวกูยังมีซามยาในติดขัดเลยที่จะใช้มาร่ำมหากาลีมาด้านในเขาไม่จับบุตลงกวยบินตลงพิจารณาต่อสัญญากามหากาลีกูชิบะชโพจูซาเนจาบีมหากาลีมาชมขันบุกากวยเร่แต่เพียงเพียงเนนักสู้หลายต่อมหากาลีด้วยจะมาสู้ยิ่งบุบันไม่ได้จะมาทุกคู่ลบไปชนตัวเลยจะมากู้แรงดาวอพังขยามไปกันลบผู้มหากาลีเมรอกูอากูเนียได้ปะวะทุเซมาอิติปิโตปะกะวาอรหันตมะตัมพุทธะวิสสรณะตัมปันโนทุกขะโตลกาวิตุสัตตะภิจมะนาเรมาจายองลาเรกุนโตโกบาโกยุงจีสวายจะสุมิเดกุนโตตะโกจอกลามะติวดองเวซือผิดเนตออลินลุงเมอะอชองเผียวตวาเรแฮกอมะนิมปะซอกโกกูฉะชินเป้ไลซะตุยเยอซอมยาอาเนตวาโรจมะโกลั่นออเดดองเวซือตู้เย่อาชงจังตัวจริงก็ลิมยันสวาต้องชาเกเรมหากาลิมันตุมาอดันออกมาลิลงด้วยก็ตองเวซูบาลุ้นเส้นตัวเกเรตองเวซูเบซิโกลุ้นตัวเลยจะมาไม่ตีบุแต่ไปแม่กาลิมันไม่รอการรอประสมาไม่ลงยาทบีตองเวซูลุ้นตัวยาเบซิโกหมดทบเดทีนั้นจะมาซิโกตลอดจนลามีรอนาคุยชาวลาโรป้าไม่พิบุเฮาลาตมีจะมาไต่มาโซยังบ้านเน่หวยโซเล่ตุ้นนอกสงเชิงกูเช่าตัวไปไม่อันตรวจแล้วนอกจะไม่ชีดอบูเจสุดจะมาเร่จะมากาลิมันเมรมันมันตีไปจะมาสมาชิกแกดาดุยต้องบ้ามาเร่จะมาพันซินชินดุยนับพยาดุยกุมยงจีตุลูกขยุท่ามิดาบาตาเรามาจะมาเอาพาลูกแกดาเล่โลกามาลูดาตีเน่ซินจินสงพยาลูมิชาเร่จังดุยมีอาชีชีเร่โลกาหาฉันสังเจเรดิสังเจมุเรปอไล่เลลานิเมซุยโกโลโกลุพิมามะฮอดอบูลัวพิมวยพวาลาดาแลตาริตวะมะฮอบูยงจิมูไคมาเรซุดาก้องมาเรดาบิเมงายงจิมูกะยอมันเนมะลาเปียซิสเซบาโกมันเนไดแลตุตะบาโกปอกคัสยามะลุบูโกมาเยแลฉะชินเปียนมีรออะมันโกลักขันยามะอะมันซุยดิญะหาเม้นเตยามะญะเบดาบิเมเมมีบาเมนตุงเหงเจียกุตุจองเตียเมนสนเนยอองเมกันนาวเมหาปวาตคุมางายะคลีผิเกปูเดตันยอเซนจองเมนโกเกเกราบาเจซุจีบาเดเมดอเยจมากระดอปยาซีงาเกไลได้โซบิรองาโกพยาตสุโลกุกวยพอมลุบูอะยายาหาอะจองโจยาซัซซะผิลาดาบาเมหาพุทธาปาทาวินตูมุลุเมนปาตาสมาโกไลนาจินตองมิรอตัตตนาผิบาหลุดได้หา
พุทธาปาตามะหุบุพุทธาปาตาฮะลูดายด้วยพิเดลูดายฮะกระเดียมะหุบุกระเดียฮะเลลูดายด้วยพิเดทว่าดูลูดายฮะกาลีมังโกมะโกกะจาไปแม่กาลีมังฮะตุรกังโกแกมาสักชาวปุ่นติงชิเดทว่าใครมาไปพยาจังเนสิดีเงจ้ากังแกมาอันเล่นนั่นคือทว่าปีรอจะมาปกุพยาจ้าลาปีเดนเอาตะเพียเพียจดดัลลาร์จะมาเจ้าเล่นสวดจีรอเจ้าป่าเนี่ยเมฆขันดาสิโกเปลี่ยนตัวในดาบานาวนองกุมมันยังไม่ติดใจติงจงปกคดเรจิงโกช่างมาตัดดีโกจังผิวปีไม่อยู่เยสนามลูกป่าเนี่ยเอชายาโกตัดดีแน่นในป่าตมีเจสุตินมาเรมีมหากาลิมาเมรอเย็บสีมาชับปีรอจะมาอุจิเดเลยบอกกุมยับด้วยลายเสียมาผิวเวลาเร่เล่นดาวเหนือกายังสิเป็นมขันในดาบุจะมาเล่นในกายเย็บสีน่าโกเปลี่ยนจีรอมหากาลิมิชิโดะจะมามาแต่งดูเถกูด้วยตัวบิดาน้องมาเนาะตุงเอจิมงาดูรีจังพุ่ยมาแบบยังส่งแม่เนาะนี่น่าจะเข้าช่วยกูลายเอตีละอเมลีมาลายเอเสียบาชิเลยตูซาร์เร่เจ้าตัวเองซาเดกามาลาบูเอบาเฮนี่จะมาเย่เลกอยู่ใส่ตมีเย่ตัวชาโซนิมยันเนบีคิกเห็นตัวแม่เนาะดีอากูมาดูตัวอุ้มเองเช่นน้องดูดีว่าเลี้ยงกูจะมาดูแลเล็บเชื่อมาบ้าอุ้ยกากระยุ่ยใส่เมาเนาะเอ๋ตมีดีเนี่ยจะมาตรียาบีลุ้นเนี่ยจะมาอิมพิเอนตอนนี้ไปสอบเจียยังเป็นไปไม่แล้วน้องเสียจะตุ้มยากันยาลุ้นน้องเสียเจนเนี่ยเมียนตัวเลยกาได้วันไทยบีแดนเอาเนี่ยตาสามมองทั้งหลายได้กาบอมาจะมาไม่ไม่เชื่อกันได้มาข้างตัวเวมีได้แค่ขยันรอรับยาโน้ตสบีเว้ยเว้ยยิ่งจังแกเลยอเพนแอมีสู้ยิ่งตัวแกเลยดาตมีเลยเย่น้ากูกูลืมอยู่ถ้ามาพี่เสียดอบาบูตมีกระดิบไปบาร์เลยอเมยุงจีบาร์เลยกูจะมาโรกาลีชอบให้กูชอบมาชุดเดียร์การเอาจีมามาตุยาดาจะมาแกเดินเช่นพวกคือว่าจะมาอเมจะมามาตีมาตาการกามานอกอย่างไรจีบีรับยังปยาเลยตุ้มามีฉันเนี่ยตุ้ดียวพี่อังจะมาโจซาเมแต่แกรอโลกาจีมาจะเสียใจสุดาเลยชีเดมอบเพียงหน้าสุดาเลยชีเดลูตุ้ดอกของส่งอาเลยชีเดจะมาร่วมด้วยอะไรจะมาร่วมที่ด้วยอะไรไม่ใช่บุลุ่มแบบย้อนในบุจะมาร่วมยาสีเนี่ยมันมีด้วยในเบเมทุชาสันเจเรพี่หน้าเรปกโกเรชีเนเดตาเรกูชกชาได้ใครลุ่มไม่ชาเดลูอุปยาขาจุดถาลุ่มเลยไม่ชาบุโลกาด้วยชาอาลงกาตะคู่ตะคู่มีคู่ที่ชินิดาဖြစ်ပါတယ်ညောင်ပင်ตาရွာကိုကြော်ဖြတ်သွားတော့သူစားတို့ရဲ့ကားလေးမှာရွာတနေရာမှာလောင်မြိုက်ပြကြခဲ့တော့အိမ်တလုံးနဲ့လူရိုးစုနှစ်ခုကိုတော့မမြင်သွားခဲ့ရချပါဘူးလေဆင်ပေးခဲ့ကြတဲ့မိတ်ဆွေများအလုံးကိုအထူးကျေးဇူးတင်ပါတယ်ရှင်။စုံမဆိုတဲ့ဇလန်လီကာတော့ဒီမှာပဲပြီးဆုံးသွားခဲ့ပြီဖြစ်ပါတယ်။ဆက်လက်တင်ဆက်ပေးမယ့်ဇလန်တလီတွေကိုလည်းမိတ်ဆွေများဆက်လက်ဆောင်မြောက်အပေးကြပါအောင်လို့ပြောရင်းနဲ့ပဲနှုတ်ဆက်လိုက်ပါတယ်ရှင်။